บ่าสุดสุดเลยบ่งบอลบ่ามากันการประกวดใบบุญเดียดให้บ่งบอลบ่าบ่ามากันเพจฟอลล์บอลไปซีนังชาแนลยูทูบต้องออกนิวบอลบ่ามากันการประกวดใบบุญเป็นสายบ่าคะแนนมีสมัครแพ้บ่าบ่าหยุดแพ้แพ้ไอ้มวยนาเดียดแพ้แพ้บอลนี่มวยกี่สัตว์แน่บ่าเฮ้ยงั้นไอ้บ่าช่วยสัตว์เตี้ยบ่งบอลบ่าป่าจมูกนังคางปรีเลียบบ่งบอลบ่ามีดอลลาร์มีสระบ่าสนามบ่า4 3บ่งบอลบ่าต่อบ่งบอลโจรวมเสียมเนี่ย1บ่งบอลบ่าการประกวดนี้ได้ធ្វើនៅតារាងบ่าសៀមរៀបកតួតบ่าស្រុកកណ្ដាលសឹងខេត្តកណ្ដាលបាទឥឡូវការប្រកួតចិត្តចាប់ផ្ដើមមានលើហើយបងប្អូនបាទតោះបងប្អូនចូលរួមសៀមម្នាក់មួយបងប្អូនបាទសៀមហើយដាក់ចូលដាក់ស៊ីកហ្វឺទាំងអស់នេះបងប្អូនបាទបាទបងប្អូនណាមិនទាន់បានជួយចុច like page follow បាទជួយចុចម្នាក់មួយបងប្អូនបាទឥឡូវការប្រកួតចាប់ផ្ដើមមានលើហើយបាទសេវាកំពុងតែត្រៀមបាទកម្ដៅសាច់ដុំហើយបាទស្មាត់ភ័ក្របាទជំរឿមើលថ្ងៃនេះបាទសាច់ទី3ហើយបាទថ្ងៃនេះបាទនៅសៀមរៀបកតួតបាទជំរឿមើលបាទប៉ះគ្នាហើយបាទ4 3រវាងបាទกิปซินเพปรีกเลียบป่ะជាមួយនឹងกิปซินបាទនៅតារាងសៀមរៀបកតួតបងប្អូនបាទតោះបងប្អូនចូលរួមแชร์ចូលរួម Like Page Follow ទាំងអស់គ្នាបងប្អូនបាទแชร์ឲ្យបាន10 group ទាំងអស់គ្នាបងប្អូនបាទបាទនេះដុល្លារបងប្អូនបាទអន្តឹមចាញ់មួយសាច់ទេបងប្អូនឥឡូវមកលេងមួយសាច់ទៀតបាទដូរដាក់กิปបាទกิปគាត់មួយกิปគាត់មួយទៀតបងប្អូនกิปซินគាត់មួយទៀតបាទមានស្រស់មានបាទមានប៉ាសេមានដមីមានអីមកចាប់ហើយហ្នឹងណាបាទឥឡូវកំពុងតែត្រៀមបាទបាទចាប់ផ្ដើមប្រកួតឥឡូវហើយតោះនៅឡាយបងប្អូនដែរមិនទាន់បានแชร์មិនទាន់បានไลค์แชร์បាទជួយចុចម្នាក់មួយផងបងប្អូនបាទមុននឹងចប់ការប្រកួតបងប្អូនបាទបាទឥឡូវយើងទស្សនាចាប់ផ្ដើមការប្រកួតហើយ3 4ពេញសាច់បាទឥឡូវវាយវាយដល់ហើយបាទខាងព្រែកលៀបបាទអរិយបាទជំរឿមើលថ្ងៃនេះបាទស្មាត់ភ័ក្រនៅទៅបន្តការឈ្នះសាច់ទី2ឬមួយក៏យ៉ាងណាសាច់ទី3បងប្អូនបាទបាទតោះសៀមម្នាក់មួយសៀមម្នាក់ពីរបងប្អូនបាទដើម្បីទទួលបានព័ត៌មានថ្មីថ្មីតាក់ទងជាមួយនឹងបាល់ទះលំដាប់សកលខ្មែរបងប្អូនបាទបាទការប្រកួតនេះដែរធ្វើនៅស្រុកកណ្ដាលតឹងខេត្តកណ្ដាលបាទនៅបាទជិតផ្សារសៀមរាបកតួខាងលិចបាទប្រហែលជា300បយូទេបងប្អូនបាទ300ម៉ែត្រ300បយូអធិស្ស្រ័យឯងជាប់តែ300បយូ300នេះអញ្ចឹងបងប្អូនបាទថ្ងៃនេះបាទឥឡូវកំពុងតែធ្វើការកម្ដៅសាច់ដុំមុននឹងចូលដល់ការប្រកួតបងប្អូនបាទតោះបងប្អូនចូលរួមសៀមចូលរួមឡាយពេកទាំងអស់គ្នាបងប្អូនការប្រកួតនេះបាទពិតជាជក់ចិត្តហើយគូនេះបាទចាំមើលបាទគូនេះនឹងគូមុនបាទគូណាល្អជាងគូណាបាទផ្ទះបងណែអូយបាទយុទ្ធនេះក៏វាយវាយដែរបាទបាទដិតអ្នកប៉ាសេបងប្អូនណាតិចទៀតខ្លាចជាអ្នកប៉ាសេខ្លាចជាស្មាត់ហើយបាទបាទឥឡូវកំពុងតែត្រៀមរៀបបាល់ត្រៀមសវ៉ាកំពុងតែត្រៀមចេញពីស្មាត់ភ័ក្រហើយបាទសាច់ទី3នេះបាទសូមជម្រាបថាខាងព្រែកលៀបមិនអស់ចិត្តបាទសុំស្មាត់ភ័ក្រសងសឹកប៉ុន្តែដូបចំនួន3នាក់ដែលចូលលេងបាទតោះបងប្អូនចូលរួមแชร์ចូលរួម Like Page Follow ទាំងអស់គ្នាបងដើម្បីទទួលបានវីដេអូថ្មីថ្មីតាក់ទងជាមួយនឹងបាទបាទការប្រកួតនេះដែរធ្វើនៅតារាងបាទសៀមរៀបកតួតបាទនៅផ្សារសៀមរៀបកតួតនឹងបាទខាងលិចប្រហែលជា2 300ម៉ែត្រទេបងប្អូនយើងបាទឥឡូវចូលរួមแชร์ឲ្យចូលក្នុង Page ឲ្យបាន300 Page ទាំងអស់គ្នាបងបាទឥឡូវការប្រកួតជិតឈានមកដល់ហើយបាទកីឡាករកម្ដៅសាច់ដុំហើយចាប់ដើមចូលលេងហើយបាទតោះវើតវើតបងប្អូនវើតវើតបាទកំតុកមេដៃនៅទំនេរចោលបងប្អូនយើងបាទបាទគាំទ្រកីឡាករបាទជួយแชร์ម្នាក់មួយបាទបើគាំទ្រ admin ជួយแชร์ដូចគ្នាបាទ like comment ទាំងអស់គ្នាបាទការប៉ះគ្នានេះបាទមិនងាយនឹងប៉ះទេបាទជ្រុលតែមកប៉ះហើយបាទ2 3សាច់ផ្ទួនគ្នាតែម្ដងតោះបងប្អូនវើតវើតបងអស់គ្នាបងប្អូនបាទច្បាស់ទេបងប្អូនជួយ comment ម្នាក់មួយបងប្អូនច្បាស់ដែរទេបាទជួយ comment ម្នាក់មួយបងប្អូនច្បាស់ដែរទេបងប្អូនបាទបាទតោះវើតវើតបងកំតុកមេដៃបងអងចៅបាទយកមេដៃនេះមកជួយแชร์ admin មកបាទបាទតោះវើតវើតទាំងអស់គ្នាបងប្អូនយើងបាទជួយแชร์ជួយខមមិនម្នាក់មួយបងប្អូនបាទបាទចង់ដឹងថាច្បាស់ដែរឬទេបងប្អូនបាទបាទអរគុណបងពេជ្រខាន់បាទជួយแชร์បងប្អូនយើងបាទបាទแชร์ចូលគ្រប់แชร์ចូលเพจ Like Page Follow ដាក់ Sick First ចុចសញ្ញាក៏ដឹងទាំងអស់គ្នាបាទស្រស់ណែដាក់ផ្លឹបបាទស្រស់បាទស្រស់ពាក់ខោលេខ7នេះធ្ងន់ណាស់បងប្អូនបាទលើល្បីតែខ្លាំងខ្លាំងបាទឥឡូវមកហើយបាទប៉ះជាមួយនឹងស្មាត់ភ័ក្របាទទល់មុខហើយបាទ3 4បាទបាទឥឡូវយើងទស្សនាជាបន្តទៀតបងប្អូនយើងបាទកុំឲ្យខាត់ជើងខាត់វេលាបងប្អូនយើងចោះចូលរួមសេឲ្យបាន200វីយូទាំងអស់គ្នាបងប្អូនមុននឹងចប់ការប្រកួតបងប្អូនបាទឥឡូវការប្រកួតជិតឈានចូលមកដល់នៅឡើយតែបងប្អូនដែរមិនទាន់បានសេមិនទាន់បានឡាយបាទតោះវើតវើតទាំងអស់គ្នាបងប្អូនបាទបាទថ្ងៃនេះឥឡូវដូរស្មាត់សិតបាទស្មាត់សិត311បាទបាទច្បាស់ហើយបងបាទអរគុណបងសុខាបាទជួយแชร์មួយបងបងញ៉ាំសុខាแชร์ Public แชร์ចូលគ្រប់ផងបងបាទច្បាស់ហើយបងណាបាទអត់មានទៀកអត់មានអីទេបងណាបាទដោយសារទូរស័ព្ទបាទបាទឥឡូវសេវាកំពុងតែត្រៀមបាទចេញពីយុទ្ធហើយ
บ่าคานอบุญบ่าเมียนเมียนบ่าสระดมีบ่าบ่าดอลลาร์ช่วยบ่าหนึ่งปีเนี่ยเทียบบ่าแกเอาประกาศชมูตีได้ซาตะกอดบ่าให้ใจเอ๋มันคลางประมาณได้อายมาตบตัวบ่ามาเตยบ่าคานาบอยบ่าเมียนสัตเมียนสัตเมียนยศเมียนสมัดแพร่ของเราหน่อยบ่าต่อบางคนได้กระโปรงแต่ตามดันรอการสายต่อจนมีเพย์ฟอลล์บอลวิซีนังจะในยูทูบบ่าช่วยซับสไครป์ช่องยูทูบแนวมวยบ่าเมียนลิงมีนลิงสราบบอลมีนลิงบ่ามีนลิงให้นั่งชมูชนเนอร์สราบบอลบ่าบอลน่าจอยเตยโจน้องให้ดะสัญญากันดังแต่ใบตัวบ้านในวิดีโอทำไมบ่าอย่างนี้เดี๋ยวซาจะจอมมอลล์ฮู้ว่าน่ะเอาแต่ใจงบดังแต่จอมมอลล์เลยต่อบอลยังช่วยเซียมแนวมวยมาเลยกระลาโกจับดามลิงเราให้บ่ากำจันโจบอลยังมาตัวธนาดอจอมบอลน่ะเซียหายจูธนาดอจอมเปียกตาเข้ามาหน่อยต่อดับใบความตัวบ่ากระลาโกต้องนี่บอลยังบ่าบอลน่าตัดเซียมแนวมวยมาเลยสัตว์แซมวยสั้นบ่าเน่ไหวไหวรอเลยตาสัตว์บ่าบ่าเหม็นสัตว์ใบดับมวยที่บอลน่ะนี่สัตว์บ่าสัตว์กิบสินได้มาได้ซิงไหมบ่าสมัดเพียกก่อนยุ่งมาเลยไงบ่าไงได้บ่าอายาบ่าคางเปรย์เลียบซามุ้ยสั้นแบบมาอ๊อบอ๊อบเอ้ยบ่าไอ้ยาดักพลายลอนได้นะพ่อหน่อยจะเบอร์เมื่อไงเนี่ยบ่ากิบสินดลาบ่าสระนี่บ่าดักนี่มาลึกมาตัวมาไอ้บ่าใส่มุนใจมันใส่ไอ้บ่าแล้วโดดักนี่มาติดบ่าจะมุ้ยสระจะมุ้ยไอ้บ่ามาปะจะมุ้ยต้องสมัดแผลมาต่อติดบ่าเอาไปเลยกาประกวดจับได้ใบบุญบ่าระเวียงบ่าสมัดแผลคำปูไวเลือกบังทุ่งนุ่นทุ่งนุ่นหยุดป่าช่วยนังสัตป่าเสบาต่อไอ้คางเปรย์เลียบบาไรสัตว์นะบุญบาเมียนดอลลาร์เมียนสระดมีบาจะมือเตยเชียร์ยังนาไปหมดบ้างบาบาอะไรเสียบาเตรียมเชิงไปยศน่ะโจสะเต็มบอลสะเต็มแต่บอลน่ะเซียมเนี่ยมือบอลเซียมเนี่ยมือบอลกาประกวดดอลล์อ้อมือจุ่ยจัดดัดอารมณ์เปิดเชียร์มันทรมเมียนไปหมดมาเต็มกูนี่บาแล้วเตยหายน่ะยศกับบอลสะเสียบาเตยหายบาสะหายหายจับดามลีนได้มาลองบ้างมาบ่าเลยดังจอตรองนาดีบ่าสยดบ่าตอนพ่อบอลโจรวมเสียพ่อปลิ้มแน่มวยมอนเสียโจกรบบอลเยอะบ่ากูทอมอาจนังมีนใส่ทีสบอลบอลน่ะเลยประตูบานมวยยักษ์กายบาลบ่าเลยกายบาลได้ปัสเซ่ละยดได้ดังนั้นมีบ่อไอสัตได้สัตบ่อไอยดซีบาร์ได้บ่ายดนี่บาลเลือนนะพ่อบอลบาลเลือนนะบ่ามากรอบมากรอบบอลกอดบ่าบ่าตามดังมันตอนเด้มันงี้ดีบ่ากิบสินสมัดเพะบ่าคือล้อมาชอบต้องเอาหนังเล่นในตารางนะเวงบอกบ้าบองฟิสนาบ้าเล่นในตารางบ้าเสียมเรียบกระตัวบ้าสกันดาซึ่งใครกันดาบองบอลเยอะบ้าในครั้งเล็กซาเสียมเรียบกระตัวบ้าเลยเสวาตรีมันโตเชิญประโยชน์มวยตัวหนังสูงจ่อเนี่ยถนอมบ้าอะไรปาเซอเนี่ยสมัตสนามมาเนี่ยอายาบ้าเตะบอลมวยบ้าเชิญกลายบ้าได้บ้าเตะไปเลยบ้าเลยบาโดตึกฮางบ้าสมัตแพร่มาซาเตียบองบอลมาประตูปีสูงบาคูนี่ดูจีมันตอนเปรึงไม่เตี้ยว่ามาดูจีเฮงเวลโวล่ะมันเวลโวล่ะชอบประโยชน์ในเตะไปเลยบาได้บาตาบอมอ้นบ่โจรวมแชร์ไลค์เพย์ฟอลโล่ต้องเอาให้บาทำไปตัวบ้านนาวิตโอทำไมเตะตรงจมูกนักบาเตะบาบอมอ้นช่วยกับมันพ่อบอมอ้นนะช่องบ้ารีมวยกับอินเทอร์เน็ตสโลว์รีมวยกับยังไงจ้ะอะไรดอลลาร์มาให้ในเตะไปอัพเอ๊ะมากรอบได้เลยบาชีสไรบ้างป่ะบาเลยมาปีดอลลาร์มากรอบเตี้ยบาจอในโจถนอมยศเนี่ยบาทุ่งงนะพ่อป่ะบาเลยเตยหายไงสมัดเพียบไปเรือจอซีบาได้บาโยยบ้างป่ะเนื้อบามากรอบนี่บาช่องบาตุลทรัพย์ตีจะหายบ้างบาเลยสวาตรีมันโตว่าเจนไปยศบอลประตูปีมวยบาเลยเตยให้ยศในจอตราเวโจถนอสระมาเวไอปาเซสมาสดามมาไอ้บาลอดโยเต้บาจอบได้โยเต้บอลจอบได้ไอบาจอบดอนตรุงไอ้บอลจอบตรุงไอ้โยเต้บาปาเซยังเละไอ้ไอ้ยังเอาไอบาแล้วตอนดังไม่เจ็บบ้างตอนดังไม่เจ็บบาเลยลือทามัดแผลทายจับปลาเรียนสัตว์ที่บาเนี่ยปลาเซ่บาจังให้กอดโยตี
บาเลยโรแมได้บอลโรแมได้บาเลยโจรวมเสียต้องเอาเนี่ยบอลโจรวมเสียต้องเอาเนี่ยบ่าบาเลยโรแมดบอลโรแมดบาเลยสวาเตรียมเชิญไปยศบรรโตบาโจรวมเสียบอลโจรวมเสียบาเลยกระปงตะจ่อจ้าบาเลยบาเลยโรมัยได้บาเลยมั้งโรมัยได้บ่าโรมัยได้บ่าบาประตูปีตัวหนังมวยมั้งบ่าบาเลยก็ท่าเนี่ยเนี่ยปาเซ่ก็ปันดังวิลล์โม่มั้งบ่ามาแต่ทางสัตว์เพื่อนเราก็จับสัตว์บาเลยเสียบาเตรียมมันโตบ่าเชิญปียศบ่าประตูปีมวยจ่อมวยโจน่าเยอะอัดโยตีบ่านอมนี่โยบ่าอะไรประตูบานตะคางบ่าสมัตเพื่อให้บ่าบีตัวหนังมวยบาเลยเสียบเตรียมเชิญปียศมันโตเตียนมั้งบ่าบ่ากำไลปะไกคือนี่บ่าวโจรวมเสียแอนมีแนวมวยบ่าวแล้วยังตัวสนาจะมันโตบ่าสวีเตรียมจะประโยชน์ได้บ่าจ่อทางหน้ายดเตะบ่าวมวยโจกระยำสระมาไว้ปาเซดอลล่าดอลล่าช่วยซินในออดชลองทีบ่าวบังทอมหน้าบ่าวสมัดแพร่บ่าวตุบวนมวยบ่าวสวีเตรียมจะประโยชน์บนโตเตียนบ่าวบ่าวต่อฟืดฟืดบ่าวเสียมแนวมวยบ่าวเสียมแนวมวยบานกรุ๊ปปีเบโรยประโยชน์บ่าวมาบ่าวกาประกุดจะจุดจัดบวนเบย์สมาสัยบ่าวเวียงเปรียบเลียบปักจมวยนั่งบ่าวเตรียมเลียบกระตุ้นโจกระยำปาเซอไอ้เนี่ยดอลล่ามาไอ้ปอบโจถนอมสัตว์บ่าเลยสมัดเพียปาเซเซอร์ไอ้ยศบ่าเนสี่บ่าได้ยศบ่าอีบ่ายศจะไวไปเลยนะในนี้เดียบ่าทุลอบแต่ปาเซบ่ามาไวไวดอลเลยบ่าเลยยังเตือนสนาจีมันเต้าว่านะสวีเตรียมใจไปยศประตูบุญปรำต้นหนึ่งมวยบ่าเลยเตยหายศบ่ากระมวลแต่สำลักมือจอตราเวนไอ้โจถนอมเนี่ยปาเซไอ้สระเนี่ยสระดึงจะมีบ่อดักบังเพียบ่าได้ตาบอลโจรวมเสียบืดๆตรงนี้บอลโจรวมเสียบืดๆตรงนี้บาเลยเสียบาโดบานตะคางเปรย์เลียบบาโดล่าจะเนี่ยไวเสียบาบาประตูซ้อมไปเจ้าบ้ามุ้ยตัวหนึ่งแปมบาเลยมาเฮ้ยจ่อตรองนานเจ้าโดล่าจ่อในโจถนอมหยดล้อมเต้นล้างหนึ่งมีหยดปาเซอสมัดเพียบังปีในโจในโจถนอมโดล่าปาเซอในดันในออกมุ้ยบาได้บาเลยบาเลยบานประตูตะคางเปรย์เลียปีตัวหนึ่งปรามหายตาบังบอลโจรวมเสียมเนี่ยมวยว่าว่าการประกวดจุ่ยจัดฟัดฟายเนาะก็ดอกกระรากระเวียงบาเปรย์เลียปัจมวยนังเสียมเรียกตัวสักติบ่อยบาอะไรเสียว่าเตรียมเชิญปีดอลลาร์มันต่อบาตาบังบอลโจรวมเสียมเนี่ยมวยบอลโจรวมเสียลายเพจเนี่ยมวยว่าจ่อเนี่ยดอลลาร์โจถนอมยศบาแกบาลดอยเซตปาเซอไอเนี่ยโจกระยำเนี่ยสระปาเซดอลลาร์มาไอเดาออกมวยได้สี่บาทได้บาประตูใบปรามหายบังบอลยืนบ่าต่อโจรวมเสียบอลก้มตกไม่ได้ตำเนจ้าบอลมาบ่าเลยคางเปรียบใบคางเสียมเรียบกระตุ้นสมัดเพี้ยนนี่ตำแต่บานปรามเตะบ่าประตูนี้บ่าประตอมประซองนี่มันเตะบอลมาเอาเลยยืนเตะสนามจีมันโตบ่าสวีเตรียมจังปิดดอลลาร์เปรียบบ่าเลยมาให้ดอลลาร์จอตราเวนัสทำแรกสายตรองจับเอาเนี่ยยุดว่ายุดมาได้บ่าเตะตาบ่าออดซีดีบ่าโดบานประตูตะคางบ่าเปรียบมันโตบุญตัวหนึ่งปรามต้องบอลโจรวมเสียไลน์เพย์โฟลว์ต้องออกนี่ว่าการประกวดจุ่ยจัดฟัดฟายบ่าซีไซฮอตเชียมไซติปีนี่จะมือคางเปรย์เลียมซองสักบานได้เตะไซติปีนี่บ่าเลยมาให้เปรย์เลียบบ่าจ่อตรองนานใช่บ่าดล่าเตะบอลมุ่ยโจถนอมได้โยยบ่ายดปาเซอไอสมัดเพะจ่าไปเลยโจกระยำดล่าบ่าดล่าจ่าซีเดียไทยบ่าดล่านี่ดมีรอนะว่าช่วยบาประตูพรำสมาบองบอลยืงบ่าต่อโจรวมเสียโจรวมลายต่างออกในบอลมาบาการประกวดดอยสวัสดิ์ซีสัตย์ฮอตเชียงคนนี้บริเวงบ่าบาเปรย์เลียบปะชิมวยนังซิมเด็กตูดบาแล้วสวีเตรียมใจไปคาเปรย์เลียบประตูพรำสมาบาแล้วมาหายตัวสนาจีบันโตบองบอลยืงบาแล้วมาหายเนี่ยเตะบอลมวยโจถนอมได้สมัดเพียบบ่าปาเซอไอสมัดเพียบมาใบบังใจตะกรายบาได้บ่าสระบังทอมเนาะบังทอมน่ะบาเลยบาโดมาคางซีมรีประตูบายศชนะไวเสียบาประตูปรามสมาต่อบอลบอลยืงในลายตัวมันเสียโจครบบอลเสียบานปีเบรุยครบบอลมาบาเลยเตยเฮ้ยบายศบากระเบิดสำลังมือต่อบอลบอลยืงวืดตึงออกเนี่ยบอลวืดตึงออกเนี่ยมามีนกาเตะอินเทอร์เน็ตหรือมือก็ยังไม่ได้บอลมาบอลช่วยกับมันแม่มือบอลนะจับบ้าถ้าจับบ้าเตะถัดเตะบอลมาบาคูนี่ซ้อมมันเจ้าท่าคูนี่ปัจจัยล้อมือมันล้อมือไง
bà son sắc và xanh tím pi em ngon là xanh tím pi vậy bà to xem nè mọi bà lấy giờ vitrium nằm bẩn to tiết bà chân vì khang xiêm riêng của tuốt bà rút cho nè vay rồi bà từ hai cho ra về cho thọ sờ màu ven tích bà xe sđam màu hay nè bà opsa đấy bà sđam đi bà và mặc rộp này bà opsa đấy bà smart pet đánh băng toàn thì bà lấy bao đô bẩn to bà là triêm chân vì khang bà break lia bà đó la cho nè vay rồi bà ตอมบอลโจรวมเสียมเนี่ยมวยมันเนี่ยปีงอนวืดวืดต้องเอาเนี่ยบอลบอลนำมันต่อบอลไลน์เพย์ฟอลล์มาช่วยจันมันเนี่ยมวยบาสวีเตรียมจันไปดอลลาร์ไปต่อเตี้ยมาบอลเนี่ยโยบาเมาเลื้อนะบาแอดมินคอมจึงพ้องคอมไดพ้องพ้องมาพี่พ้องจึงมาบาแล้วบาบาประตูตะการดอลลาร์ปรำมวยปรำไฮบอลบอลจึงมาบาเลยจะมือสวีเตรียมจันไปดอลลาร์มาต่อเตี้ยบาจะมือบาสักตีปีนี่บาซองสักบานเตี้ยบาคางไปเหลียบบาเมาฮะกับบอลตาสำลังปีดอลลาร์บาจ่อทองนาเจป่าเลยโย่บาเจนกลายบาเลยบาเลยบาโดมาคางบาสมัดเพะบรรทออบายศเจเนียไวเสียบาบาตาบอลบอลเสียล้างยูงบอลเสียล้างยูต้องเอาเนี่ยบอลมาบาไอเอ็ดมินมินกำลังจัดมาโรยเนี่ยล้างเต้บานมินกำลังเลือกจะจัดมองจ่อเนี่ยจ่อทนอสตัมดันนามีได้สระปาเซสระบอกเนี่ยโอ้ยบาจับบอลบาบอกขยันบาออดมินป้าอินติบาตาบอมบอลโจรวมเสียโจรวมไลฟ์เพย์โฟลว์วืดวืดต้องเอาในวงกลมตุกไม่ได้ตุ่มในเจ้าบาไลเซวากับบุตรตรีมันโตเจนปีแข้งบาดอลลาร์ประตูปรามมวยปรามมาให้ดอลลาร์กับบุตรสำลักมือบาจอทรองนาใช่ดอลลาร์จอทราเวโจถนอยด์บาเลยบาสัตปาเซอสมัดเพะมาไปเลยบางโจถนอดอลลาร์แกบาบอยดอลลาร์ดอลลาร์บอกไปใจได้โจในยามยด์ปาเซยด์มาได้ออกตราเวโจถนอได้ดอลลาร์บอกไอ้สระแน่จังบารายบักสายทรองแน่มาจับประดามรอมือให้บอลกูนี่จับประดามรอมือให้มาเนื้อลอยแต่บอลบอลได้มันตัวมันเสียตีมาบอลยืมมาเสียมันแน่มวยมาบอลต่อวืดวืดก็ที่บอลมาเตะให้นายจดจ่อกระยำในดอลล่าปาเซอไอ้ดอลลาร์มาช่วยสดามได้เชิงกลายบาร์เลยบามากรอบมากรอบชบาชบานะบาคาราโก้มาทั้งไงนี่ปากนี่เฮ้ยบาบาเลยบาโดตะคามเปรย์เลียบันโตบาประตูปรำมวยตัวลงปรำเซวาเตรียมเชิงปิดดอลลาร์หายลุยบามาหายดอลลาร์จ่อในจ่อได้ย้อยบาเพะกิจพอได้บาลนี่บาทุ่งน้ำก็ทุ่งน้ำบาบาลื่นเตี้ยบาเลยบาโดมาคางสมัดเพะบาเชิงบาปันตุซอมเปเจพรำตัวนึงประมวยสวาเตรียมใจประโยชน์จอตราเวออกมวยโจถนอในสนามบอไอสระไอสนามเดมาเมาที่ไรออกตราเวกเลยบารายบาโอบาสมัดสนามในบาบางไฮรุกเรียงกาเวกบาในเงี้ยใส่บาเลยสวาเตรียมโดตะแคงบาโดลาบันโตบาปันตุประมวยประมต่อมาบอลโจโจรวมเสียมเนี่ยมวยบอลมาบาเลยสวาเตรียมมันโตเทียดใจมีโดลาบาสำลังมือจำง่ายโดลาบอมาใบไม้เตะปะอ้อมวยจ่อได้จะแก้ยศบารายประตูบานตะคางเปรย์เลียปรำปอลตุลนังปรำหายบอลบอลมาบาเลยเซวาเตรียมบรรทออเทียดเชนบีเปรย์เลียไวเซวาได้ดอลลาร์หายลุยบาก็ชั่วโมงดอลลาร์ประเทศก็ดอลลาร์นังลุยบอลบอลนะบาประหยัดพลิกบาเลยเซวาเตรียมบรรทออว่าเชนปีบาดอลลาร์ประตอมาเตะปะอ้อมจะโจทนอยศซีบารายบาประตูบานตะคางดอลลาร์ปรำเบย์ทเวกาโดเลยเนี่ยบอมบอลเยอะบ่าบาปรำเบย์ตัวนั่งปรำหายบาจับพัดดามกับกระไรเอ้ยบาจับพัดดามรอเตอร์รอเตอร์กูดีบอลบ่าบาล้อมือไอ้ต่อบอมบอลในไลน์บอมบอลโจรวมเสียมเนี่ยมวยบอลนะเสียไฮไลท์เพย์โฟลว์ต้องเอาให้บอลนะบ่าบาการประกวดดอกจุ่ยชดฟัดฟันบอมบอลดอกจ้องตามนั่นเตะสนาการไลฟ์ตัวบอมบอลดักซิฟเฟอร์ต้องเอาให้บอลมาไงเนี่ยบาคางเปรย์เลียบสิงตีปีนี่ส้มซองสักบอลมาทางบาสมัดเพะในเนื้อเสียมรีบกระตุ้นบอลมาจะเมื่อสักทีปีนี่ตาคางดอลลาร์บาเสียมรีคางเปรย์เลียบบาซองสักบานสำหรับดาริเตบาบาสู้สดได้บงชนชันบาสู้สดได้บอลมาช่วยเสียแอดมินเนี่ยมวยบอลมาบาเลยเซวาเตรียมมันโตบาเจนปีดอลลาร์หายลุยบาก็ชุดดอลลาร์ประตายยำหายลุยบาประตูส่งไปเจาะบาประมใบประมหายตาบอลเสียบามร้อยห้าสับยุบประยูต้องเอาให้บอลมาปีร้อยต้องเอาให้บ่าแล้วเตยเฮ้ยบ่าสวีเตรียมเชิญพี่ดอลล่าบ่าจอทรองแนนเชิญดอลล่าบ่าต่อวืดต้องเอาเนี่ยบ่าเชิดเลยเตยเฮ้ยดอลล่าบอกให้ใบไม้จอมวยได้โจทนอสมัดเพียบ่า
อาเลยสัตปาเซอสมัดเพะมาไอ้ใบปังไอ้ย้อยดอลล่าโยมันบานดีบานนี่ตะเลยบ่าแล้วบาโดตะคางสมัดเพะบรรโตบ่ากูนี่จับประดามกระไดตะลักกระเจี๊ยบดาบดาบ่าผู้ไอ้ไวไวดอลล่าบ่ามากรอบมากรอบบ่าหยอพลาวไอ้บ่าเลยสวากระเบิดเตรียมบรรโตตีดบ่าเจนปีหยดจ่อเนี่ยโจธนายาสีไปง่ายบ่าจับสวียนบานดีบ่าสมัดสดามนี่บ่าอัดกอดชูมือกอดได้มันดังกอดชูมือไอ้บ่าก็ปราบชูมือบ่าก็ท่าซ้อมเละซันบ่าเอาคืนตะมกบ้านไอ้บ่าบ่าเลยยนเทศนาเจมตอประตูประมุ่ยตัวน้องประใบจ่อไปยศโจถนอสระบ่าปาเซอสตามมาไว้ได้ไปลือบังบ่าปาไดสมัดเพียบาร์ได้บ่านี่บ่าบองปิดสารดบ่าได้ซาตาไงนะสมัดเพียได้ปีใส่นี่ชิเนมาใส่จันมาใส่บ่าปาจมุ่ยนังจ่ายโพสัดจันเราไปปามุ่ยนังกิบซินบ่าทางเปรียเลียมนั่งชนะบ่าแล้วกิดสิทธิ์ใบใหญ่สิทธิ์ใบใหญ่บ่าเอาแล้วทางเปรียเลียมนั่งสมโดดใบวิ่งบ่าโดลานี่กดสมโดดใบนี่บ่าสมสองศอกปันไตทางสมัดเพะน้องก็โดได้โดสัตใบดับมุ้ยชั้นบ่าดับสัตบ่าดับสัตปาเซวิ่งบ่าแล้วเสวาตัวสนาจิมตอเสวาเตรียมชั้นในประโยชน์โจทนอสนามลาวนมีได้สรอปาเซดลาช่วยเนี่ยออกสายตรองเจนกระไรบารายบ่าบาลเจนกระไรนังปะปะไอ้นังดีบ่าอะไรบ่าจอมสายบ่าวบ่าจอมสายให้บ่าโยยบ่าเอออะไรบาลโจที่บ่าวบาลโจที่บ่าบาลบรรทุกบานตะแคงบ่ายศบรรโตบ่ามันเปิลมันใบเตอร์ให้ไปยศจ่อตราไปโจกันยำสรอลาวนมีบ่าวสรอเนี่ยเอาโยจ่อบังบ่าจ่อบังบารายบังจ่อบังให้สรอบ่าบ่าสรอนี่ก็กูปูดเบาได้บางบอลเยอะมาถ้าบอลเยอะมาโจรวมเสียมเนี่ยมวยบอลโจรวมเสียมเนี่ยมวยมือบอลมาบ่าอะไรเสวามันโตเตรียมเจนประโยชน์บ่าประตูปรำเบย์สมาโจก็ย้ำสรอปาเซอไอเน่บ่าเอาโยยใบบางได้จะแก้มาได้บ่าดอลลาร์นี่ไวไวดอลลาร์บ่าทั้งนี้บ่าจันมาใส่ใจบ่าบุษย์นี่จันเดือนตั้งแต่นาที่บอลมามีแต่เตี้ยบ่าหัวไอ้กอดเด็กเตี้ยทั้งนั้นบอลนะบ่าเลยเสวาเตรียมมันโตบ่าสู้สุดเลยบ่าฮันในเพย์บองนิตาบ่าช่วยเสียบางคนบ่าเลยเสวาบ่าเตรียมมานะเจนปีเนี่ยอินโดลาโจถนอมสมัดเพียอาจ่ะปาเซอสมัดเพียไม่คู่ต้องดอกไม่เจนกระไรปันไตอันเป็นปาไดได้บ่าปาไดสัสมัดสมัดเท่าไม้บ่าอะไรบ่าบันโดตะแคงสมัดเพียบันโตบ่าต่อโจรวมเสียบางคนเยอะบ่าโจรวมเสียมเนี่ยมวยมันเนี่ยปีบ่ามินกรุ๊ปไอเสียต้องเอาเนี่ยบาลายเพย์โฟโลดัสซิฟเฟอร์ช่วยชนะกันดังเอาเนี่ยบ่าบ่าเลยเสวาเตรียมใจประโยชน์จ่อแน่ประตูสมาของบอลยืงนะปาเซอยแน่สตัมมาเอาโยยบ่าไวไวดอลเลยบ่าต้องสมัดนายเลยชมพูไอ้ได้บ่าเปรียมได้บ่าเมียดบ่าเมียดกระตีกระเตื้อบ่าดอกแต้มกาไวบุกบอลได้ทุนนะบ่าเลยตัวสนาเชียร์มันต่อมาหน่ะสวีเตรียมจังปีบ่าบ่าดอลล่าต้องบอลนั่นเสียบืดบืดบอลเสียบืดบืดต้องเอาให้บอลมาบ่าเลยจะมือกดจ่อตรงแน่ใช่บอลดอลล่าบ่าบ่าประตูประเบย์สมาบอลบ่าต่อเสียบอลเสียบ้านมาโรยปีโรยบอลมันต้องจบการควงบอลบ่าอะไรสิบาเตอร์เฮ้ยดอลล่าเตะตราไปอ่ะมันจอมสายแต่มันโดนบอลมาจอมสายแต่มันโดนบ่าเลยประตูเลยเฮ้ยบอลบ่าประตูประบุญตัวน้องประเบย์บ่าจะมือบ่าตาประตูนี่ฮานิพย์ดอลสมัดเพียได้ดีบ่าเลยยันเตะสนาจีบต่อบ่าสวีเตรียมใจปีดอลล่าเปรียบเรียบบ่าการประตูนี้ได้ทุนเนื้อตารางแบบบ่าเสียมเรียบกระตูดของบอลบ่าตัวสนาจิปตอตายดอลลาร์จ่อสะแน่ถนอยดปาเซสมัดเพะมาไอสมัดเพะเนี่ยใบมังสโลจิงไกรบาร์ไดบาลโดบรรโตบ่าตะคางสมัดเพะบ่าประตูปรำใบปรำบุญตาบองบอลเยอะบ่าช่วยเสียมเนี่ยมวยบอลเสียมเนี่ยมวยบอลมาดับใบประตูบานในวิดโอทำไมบองบอลกรอนแต่ดักซิฟเฟอร์ไลฟ์เพย์โฟโลบ่าหนึ่งเสียต้องออกเหนียวบ่าหนึ่งจ่อสัญญากันดังดับใบประตูบานในวิดโอทำไมบาลเลยยิงเตะสนาจิปตอบ่าสวีเตรียมเจนประโยชน์จอตราเวียโจกันยำสระมาเวปาเซดลาบัวเตยดลาอกเน่จันกรายบารายดลาบาคลุนเทียบแต่เห็นไวเลือบางปตัยจันใหญ่บาเลยประตูบานตะคางสมัดเพะปรำบุญสมาบาตาบองโอนยืงนายมันตอมันเสียบองโอนยืงนะช่วยเสียต้องออกเนี่ยบองโอนก็มาที่แหลมอยู่บาเลยเสวาเตรียมมันตอบาจันปีคางบายดจอตราเวียโจกันยำเน่บ่าแล้วปาเซอมาไงเจ้ปาเซสนามมาวะเนี่ยโยโจถนัดยศด่ามาครอบเตี้ยโยตักจอมสายแต่มันโดนบ่าโอสมัดสนามนี่โอ้รำมองนะหอปีตองปีดองอะไรดีบ่าแล้วบ่าโดนเหมือนโตบ่าบานมาค้างโดนลาบเรียบบ่า
บาสมปเจธาประตูกอดสมาประบุนสมาบองบอลยิงบาบองบอลยิงมาตัวสนาให้เซมเนี่ยมวยบอลตัวสนาให้เซมเนี่ยมวยบอลบาแล้วเตยให้ดอลลาร์จอทรานาเตะเอามุ้ยดักเนี่ยบาจันกราบาได้บามากรอนนี่จะได้จ้องดักจะเกยให้บาบาหยุดก็ได้จะเกยได้บาแล้วบาโดตะการสมัติเพื่อมันโตบาบาสวีบาดอกกาดดอกโคเคยว่าจันไปหยุดบาประตูประบุนสมาต่อบอลบอลได้ตามนันตุสนาก็การไล่ตัวบ่าช่วยเสียบ่าช่วยเสียล่างไปยูบอลมาก็มาไปยูนอปันนังบอลนั่นบ่าบ่าแล้วบอลโดให้บอลบอลโดมาแข่งปรีเลียบันโตบ่าดอลลาร์จะเนี่ยไวบอลบ่าประตูประบุนสมาบ่าตอนเตอร์นาที่ประตูนี้บอลมาบ่าแล้วกำปองจะเตรียมเตอร์ให้ดอลลาร์บ่าบาเลยก็เลยตาบอลบอลยังช่วยเซมเนี่ยบอลเซมเนี่ยมวยว่ะท่าหรือมวยก็ยังไม่ได้ก็มาบาเลยเตะให้บาจอตรองนานเจ้าดอลลาร์บาประตูซ้อมไปเจ้าบาคางดอลลาร์ประบุนคางสมัดแพร่ประบุนบาสมาบาตาบอลบอลช่วยกับมันเนี่ยมวยว่ะเซ่ให้กับมันเนี่ยมวยบอลเซ่พอเปลี่ยนบอลเซ่โจกรุ๊ปของบาเลยเตะให้ดอลลาร์บาจอตรองนานเจ้าบาประตูนี้ฟัวบกฟัวตื่นเลยยะเจนกลายบาร์ไทยบอลเจนกลายไทยบาบาลโดตะคางสมัดแพร่บรรโตบาหยดจีเนียไวเซว่าบาจะมือคางเปรย์เลียบทั้งไงนี่บาปีใส่บาใส่ทีปีนี่อายุเชเน่หรือมวยเนื้อแต่บรรโตกาจังบาตื่นแน่บาโจถนอมสโลดันมีได้สโลปาเซสระเมาได้ได้ใบบางไอ้ยะเมาไอ้ยะปาเซสโลได้อายุบาโจถนอมหยดบาปาเซไอสัตมาไอ้บ้าโจกันยามเนี่ยโยกไก่บ้าบ่าไอ้ยาสมัดเพียบานไอ้บ่าเดนนามีเดนนามีบ่อยโยร้ายบ่าที่บ่าใบบางโจถนนเนี่ยปาเซอาดูลาปาเซไอสระมาให้เนี่ยจ่อบางเนี่ยบ่าได้บ่าปันตุบานตะคางบ่าสมัดเพียปรำดอปตัวนั่งปรำบัวไอแต่บอลโจรวมเสียมเนี่ยมวยบอลโจรวมเสียไฮไลท์เพย์เนี่ยมวยบอลไหนถ้าบอลบอลได้มันตอนมันไลฟ์เพย์ฟอลโล่หนังเสียบาจุยเสียมันเนี่ยมวยบอลมาก็มาเอาตุกยูบอลน่ะนอนแต่จูบโอมเต็มบอลมาบาเลยเสวาเตรียมมันโตบาจังปีคางหยดบาเลยก็ลากอสำราบใจกิติมุสันดำใบมันโตในกาประกวดมันโตตีดบาบอลบอลในจังตรกาแต่ตรงสับสายบริจกรรมหรือมวยก็โปรโมทบาเป็นรถพอหรือมวยก็ไอ้แต่ตรงมาตามเลยจูซับช่องบานมาส่งไก่มวยไก่บัวหอกมวยมาโดยชัดมวยออกมาเลยสวีเตรียมใจประโยชน์จ่อแน่จ่อกระยำแน่สระปาเซอไอสตามมาไอจ่อบางดีเลยบาประตูดับมวยเติร์นรำบัวหายบาสมัดเพะจับดับเบย์บาสตามบาไวเชงปีเบกรัวบาเลยจับดับเบย์ปีกรัวไปบาเลยยังเทศนาเชื่อมต่อบาสวีเตรียมใจประโยชน์มันต่อบาเลยกับวงแต่ฮานิพย์ยัยบาข้างเน่บ้านเนยแต่จันหรือมวยก็ยังไม่ได้บ้าตัวสนาจ่อประโยชน์แน่โจถนอแน่บ้าสระปาเซสระบ่อไปเลือกใบบางเพะจันกลายไงบ้ามักรอบมักรอบในฮานิพย์นาวเนื้อบ้าลาโกบ้าเลยเสวาเตรียมโดมันโตบ้านมาคางเปรียบประตูปรำบุญดับมวยตอนบอลเยอะมาเซียมเนี่ยมือบอลออนไลน์มาอยู่บอลเนยแต่ปั้นนั่งบอลมันล้างมาอยู่บกล้างคลังมาเด่นบ้าเลยเตยไฮบ้าหยดดอลล่าจ่อแน่โจถนอหยดบาหยดลานดมีบ่อสมัดเพียมาให้บาเอาโยบายบางบาดอลลาร์โยบานเดินดมีปาเซดอลลาร์บ่อแน่บาประตูบานตะคังดอลลาร์เปรียบดับตัวนึงดับมวยบ่งบอลมาบาตาบอลโจรวมเสียโจรวมไลฟ์เพย์โฟลต์ตรงนี้บอลกาประกดดอจุจัดฟุตสวาเนี่ยใส่งอปลาบาระวิ่งเปรียบปาจมูกนึงซิมริกตุดเซตีปีบาเลยเซเวตเรียมันโตบาเจนปีคังดอลลาร์ประตูดับมวยบาเลยเตยเฮ้ยบาดอลลาร์ชอตรังนาเจเตะบอลมุ่ยโจถนัดยศบาโยปองตัวเลยบาสปาเซอสมัดเพะเมาไปเลยจ่อบางเจนกลายบาได้บาโยยบามากรอบมากรอบบาช่องได้แต่หาไหมบาแอดมินบาตาบังบอลยื่นบาโจรวมเซมเนี่ยมวยบอลเซมเนี่ยมวยไลฟ์เพย์โฟลต์ตรงนี้มาบาการประกวดนี่ได้ทัวร์เลยตารางซิมริกตูดบาจับซาซิมริกตูดบาสโตรกันดาสตึงแคดกันดาลบาเลยเสวาบรรโตเตรียมจันประโยชน์ประตูดับมุ้ยดับจอตราเวียโจกันยำสระดมีเอ้ยในสนามดักบางหายในใบบางสมัดเพื่อจันกลายหายบาโดบรรโตบานมาค้างบาเปรียดลีบบากาประกวดดจุจัดวัดสวายเนี่ยใส่หน่อเปล่าบาซีใส่ฮอตเชียมระเวียงบาเซียมเด็กตัวป้าจมวยนังเปรียดลีบ
เลยยืนเตะสนาเชียบันตอมาเวงบาสวีเตรียมใจบินดอลลาประตูดอกต้นนองดอกมวยเตะปะออมวยสายตรองถนอนแน่สมัดเพียเดินนมีอ๋อยศเบาใบบางเชิงไกลตีท้ายบายศรอเมนเทนมามาครอมดิบ่าอะไรบาโดบันตอบ่าตามตะข้างบ่าสมัดเพียบายศจีเนะไวเสียบ่าต่อบอลยืมบ่าโจรุมเซียมเนะมวยบอลน่ะกำตุกเมย์ได้มึงอองยืมบอลยืมวืดวืดตึงอองเนี่ยบอลน่ะบาเลยเสียบ่าเตรียมใจมียศบ่าสำลังมือช่วยมือสนามบ่อเสียบ่าเบย์แมตไวโยได้มองโจถนอเน่เดินนมีได้สลับปาเซอเดล่าเน่ไวสนามบ่าได้บาช่วยไว้อัดการไว้สนามมาดองบาแล้วบาโดมาข้างดอลลาร์มันต่อที่บาไว้สนามก็เชสช่วยก็เชนได้ดอลลาร์ในวงน่ะบาแล้วบาโดมาข้างดอลลาร์มันต่อที่บาประตูดอปตัวนั่งดอปมวยต่อบางคนนายก็โปรติดตามตามตัวสนามบาโจรุ่งเสียนึกขนมกรุ๊ปไอ้บ้านใบบุญเลียนกรุ๊ปบางคนน่ะบาแล้วเตยหายดอลลาร์บาจ่อตรงนั้นใช่เตะมวยได้ย้อยบาเชนไกรช่างไงนะบามากรอมในดอลลาร์บาแล้วบาโดตะข้างยศมันต่อที่บางคนน่ะบาเลยยศกัมพูชาเตรียมเสวามาวไฮประตูดับมวยตัวนักดับบาต่อวืดวืดของบอลมือวืดวืดตั้งอ่อนเนียมของบอลนะบาบาของบอลในความโตรบาช่วยเสียมเนี่ยมวยของบอลบาเตะบอลมาเตะบอลเลยบาได้ยศบักสายตรังบาอะไรบาโดบันโตบานมาคางเปรย์เลียบันโตบาจะมือทั้งไงนี่บาสักทีปีนี่บาตะคางเปรย์เลียบเนยได้บันโตกาจันหรือก็ซองสักบานสำหรับตอนนั้นเราแต่บอลบอลในบันโตบานเสียเต้เสียมเนี่ยมวยของบอลมาเสียมเนี่ยมวยกับกูนี่ล้อมือได้นะของบอลน่ะเตยให้ดอลลาร์จ่อเนี่ยถนอเนี่ยยศดันดมีให้บ่อไอ้ดมียศได้จ่อบางได้จ้ะลดปาเซอไอ้เนี่ยสมัดเพะจ่อมวยจ่อกระยำดอลลาร์ปาเซดอลลาร์บ่อเนี่ยไอ้จ้ะจ่อกระยำเนี่ยบาสมัดเพะเนี่ยโย่บาเนี่ยสายใจบาล้อมือไม่ได้มองกูนี่ล้อมือนะบาแล้วบาโดบรรโตบาเชนปีค้างบาสมัดเพะบรรโตตีลงบอลบากูนี่จุ่ยชัดเหมือนเต้นบอลจุ่ยชัดเหมือนเต้นบาเลยสวาเตรียมใจมียศมันต่อเตรียมบอลมาบาเลยตัวสนาจีมันต่อบอลมาสวีเตรียมใจมียศมันตุ่ดดับมวยต้องดองบอลมาเอาเลยช่วยแซมเนี่ยมือบอลแซมเนี่ยมือบอลเตยมียศจ่อตราเวจ่อกระยำแน่สระปาเซดอลาดักบังได้ออดเตจวบบังมาได้บาออดไปเลยได้บอลมาออดเลยบาเลยจับไปเลยบาบาจับไปเลยมือสมัดเพียไปเลยออดมาไปเลยออดบาเลยจับไปเลยจับไปเลยบาเลยสมัดเพียถ้าออดไปเลยที่บาบาลนี่บามันต้องมัดมาได้บอลมามัดมาได้บาบาแอดมินบ้านทอดเพราะบาดังทำไม่ดีบาเลยแอดมินฟงชงอแล้วบาจะมือบ้านจะมือปากไก่เนี่ยบ้านปากไก่เนี่ยติสันบาเลยลาโกกัดจับเปลเล่มเนธาเปลเล่มเนธาเปลเล่บาจะมือบ้านจะมือตูสนาสันบ้านตาบ้านได้รองจำนำนานกูซองสักระเบียงอันตรีพิคิดดูสมิดบ่าน้องพาเซมุยบ่าซอมซังสักเลยบ่าได้ยืมชุมวงกับลิจามนันตุสนาการไล่ตัวของได้บ่าอัดดังไงนาที่ประตากรท่าไปให้จัดติดนั่งบอลยืนนะบ่าบ่ากับลิจามนันตุสนากูทอมน้องมีนชราอันเตียนบ่าแล้วบ่าโดบ้านมาค้างบ่าค้างเปรย์เลี้ยบบอลมาประตูซอมไปเจ็ดดอกตัวนังดำมวยบ่าแล้วสวีเตรียมใจไปดอลล่าบ่าแล้วขาดสมัดเพียโนบ่าเปลี่ยบ่าบาลนี่ทำเปลี่ยดังตาสมัดเพียโปรมอเร่บ่าแล้ววงวุฒิก็บอกบ่าแล้วค้างเปรย์เลี้ยบไปบ่าแล้วสวาตัวสนาเชียร์บรรโตบ่าสวาเตรียมใจไปดอลล่าบรรโตบ่าต่อบอลยืงโจรวมเสียแอดมินมันมาเลียนมาอยู่ตรงนี้บอลบอลบ่าเตยหายบ่าดอลล่าจอตรองนาใจเตยบอลบอลน่ะบ่าแอดมินกับโบตัดสำลังมือบ่าดอลล่าจอตราเวนโจถนอยุดล้อไม่เด่นปาเซอสมัดเพียมาวะเด็กใบบางโยบานในดอลล่าปาเซดอลล่าช่วยให้จะไปเลือกอายุบ่าเชนไกรบารายบาลนี่บ่าบาโดบานตะข้างสมัดเพียมันต่อประตูดับมุ้ยตัวนำดับบาต่อมาบอลโจรวมเสียไลฟ์เพย์ฟอลโล่ช่วยสัญญากันต่างๆในบ่าวการประกวดจุดจัดสวอตสไฟน์บ่าเนี่ยใส่หน่อพลาวบ่าวบาเลยสวาเตรียมมันต่อเชนไปยศให้บ่ายศบากระปงแต่สำลังมือดักตรองนายเจบ่าดักมาแอดมินหรือมวยยานานิบ่าฮานิพายกูนิบ่าวเตยหายยศ
จอตราเวจอกระยำสรอลอมเต้นปาเซอดอลลาเมาเนี่ยปีลือบางบ่าจำเฮียงบางไงบ่าบาโดมาคางเปรย์เลียบันตอบอลบ่าประตูซอมปะเจียบ่าดับตัวนังดับมวยบ่าตอนเตอร์นาได้ประตูในบอลบอลยืงบ่ารอเตอร์รอเมาบอลบ่าบ่าตอบอลบอลยืงได้มันตัวมันเสียมันตัวมันไล่บ่าช่วยเสียมันเนี่ยมึงเสียเสียบ้านเมียได้ยังไงเนี่ยบ่าเลยเตอร์หอยดอลลาบ่าจอตรองน่ะจอตรองนี่เดี๋ยวเอามวยซีบารายบ่าประตูสมาหายดำมวยสมาหายบ่าเลยประตูนี้ทัวร์ฮานิเพย์คันสมัดเพียบ่าจับดามล้อเตอร์ล้อเตอร์ให้กูนี่บ่าล้อมือบ่าจะมือตาคางบ่าเปรียเลียบบ่าดอลลาร์นี่ไอซองสักตะลึงสมัดเพียบานได้ดีบ่ากาประตูนี้ได้ใบสักปิ้งสักบ่าเล่นในดารางซีมเรียกตัวสกันดาตึงแค่กันดาบาเลยยันเตะสนาเชียมันโตบาสวาเตรียมเชนบิดอลลาปนตุดับมุ้ยสมาตอร์ไฮดอลลาเตะบอลมุ้ยโจถนอดยศบาหยุดดันดมีปาเซยศบ่าวไปเลือบังบาร์ไอบาเลยบาเลยบาโดบันโตบานตะคางบาทางสมัดเพะบาปนตุดับมุ้ยสมาบากูนี่คือปากกายบ่าวโดยคืนไวก็ไวบ่าวก็บ่าวบาเลยยันเตะสนาเชียมันโตตีดบังบอลมาเซฟาเตรียมเจนปีสมัดหยุดเตะปอบโจกันยามสระฟาเซอสดามมาให้ได้บังเบอร์ปลอบางไอ้บาสมัดสดามนี่หมักรอบในโดยเบย์ยังบอลโดยเบย์ยังบาบาโดมันโตบามาข้างเปรียเลียบาดอลลาร์ในแต่ประตูกาไวเซฟาดอกแดงตบบอลเยอะมาเซียร์ลามยูต้องเอาให้มันเซียร์ลามยูต้องเอาให้มันบาเลยเตะให้ดอลลาร์กระโปรงแต่สำลักไม่ว่าจอตรองนั่นใช่บ้าเตะบอลไปตลาดเตะในโจถนอมแน่สมัดเพะดึงตะมีบ่อสมัดเพะมาเนี่ยบ่อใจกิติสายตรองไว้เป็นไรอะไรบ้าบาโดบานตะแคงบ้าอัดเป็นไรได้ไหมอัดเป็นไรได้บ้านี่บ้าอะไรบาโดตะแคงสมัดเพะบรรทออบ้าประตูดอกมวยมั้งมาสมานได้เป็นไรมั้งมาสมานได้เป็นไรหายบ้าเหมือนมันบ้าเลยเตะหายบ้าหยุดบ้าสำลังมือจ่อตรองนั่นใช่เตะบอลมุ่งโจถนอมในสระดันนมีบ่อไอสระเบาไปเลยในโจถนอมเน่บาเปเลสระหายบาเลยประตูบานตะแคงบาสมัดเพะดับปีคางเปรย์เลียบดับมวยบาประตูนี้ปิดเชียบเกียบเกิดคณีเมนเทนมาบอลมาบาลอเมนมากรอบมันปันตายเปเลบาสระบาเลยยังเตะสนาเชียมต่อว่าสวิตเรียมจันประโยชน์บาได้ประตูดับปีดับมวยมาหายหยุดเตะบอลมุ่งชวายโจถนอมสนามรอเมนเทนปาเซออสดามบาลในมาจิโอโยยออกตราเวียหายบาออกตราเวียหายบาทงุนนามาครับนี่บาสดามนี่เหาะมวยมาทงุนนาเพราะงุนนาบาเลยบาโดมันโตบาลมาคางเปรย์เลียประตูดับมวยดับปีตาบังบอลยืงมาเสียมเนี่ยมวยมาเสียมเนี่ยมวยแอดไม่รู้มาบาบังบอลยืงแต่นาเตอร์เพราะน่ะแฟนมาบาการประกวดในบาทเฟอร์ไลน์ในตารางบาซิมริบกับตัวบาจัดซาซิมริบกับตัวแข่งเล็กบาภายจะปีใบโรยไม้เตะบาเลยจะเตะสนาจีบันโตบาสวิตเตรียมเจนปีดอลลาบาประตูดับมุ้ยดับปีบาเลยดอลลาร์กับตัวสำลังมือบาจอตรองนานเจเตะบาออกมุ้ยตราไปออกได้โจถนอเนี่ยหยุดปาเซอสมัดเพะเมาไปเลยบางไอ้บาเลยบาทงุนนามาครอบในว่าทงุนนาบาสมัดเพะบาโดตะคางสมัดเพะบายศจีเนะไวประตูดับปีดับมวยบาวืดบังบอลวืดบาบังบอลนามันตัวมาเสียบาเสียต้องออกเรียวบาบาเลยสวีเตรียมจังพลายบอลสมัดหยุดมาหายบาจอตราเวโจถนอมในสนามปาเซอในสนามรอมันเต้นบาดึงบังได้ออกลองตีบาเลยบาเลยบาประตูบานตะคางสมัดเพะดับใบตัวดับมวยให้บังบอลเยอะบาบ่าไอ้ย่าจับดามลายบ่าเปรย์เลียบบ่าจับดามฮานิเพย์มินเตน่าบ่าประตูดับใบดับมวยใหญ่บ่าจะมือเปรย์เลียบทั้งไงนี่บ่าตาซองสักสักทีปีนี้บานสำหรับได้เตะบ่าเลยเสียบ่าบรรทออเตรียมจันประโยชน์บ่าดอยประตูซอมปะเจะบ่าดับใบดับมวยบ่าเลยเตะหายยศบ่าจ่อตรงหน้าเตะบ่ามวยโจถนัดสระล้อไม่เด่นปาเซออยล้อนะบาสมัดสนามอโยยออกตราเวียดีได้บามากรอบนี่ล้อนะบาต่อมาบอลเยอะมาบรรทอนมันเสียบรรทอนมันโจวิญูมาได้ไปยูมาต่อโจรุมเสียต้องเอาเนี่ยมองมาก็มาเอาทีละไปยูซองบอลกูนี่ล้อมือบอลกูนี่ล้อมือบามันดังตาชกบ้าหรือมวยก็ยังไม่ได้บอลเยอะนะจันปีกาไล่มา
บาเลยเตะสนาจีมันโตสวีเตรียมเช่นพี่ดอลลาประตูดับมวยดับใบบาเลยดอลลาขบวนเตะสำลังมือบาจ่อตรองนาเจต่อหายดอลลาเงี้ยจ่อเงี้ยล่างบาจ่อตรองนาเจเตะมวยเนี่ยบาอัดฉลองบาได้บาอะไรบาโดตะคางบาสมัดแผลมันโตบาประตูดับใบดับมวยบาประตูนี้ทัวร์อ้อยคางเปรียดเลียมน้ำเมียนฮานิพายคลั่งไม่เด่นบาอะไรกูนี่บาซองสักกระไดกระไดวันซองสักกระไดกระไดบาเลยสิว่าเตรียมมันต่อว่าเจนพิยศบาหยดกบฏแต่สำลังมือบาจ่อตรองหน้าบาเตะในจ่อมวยบาโจถนอมสระสีบาเตรายบาประตูดับบุญตัวนั่งดับมวยบาใส่พอนจะเลือกตีมวยบานตะคางสมัดเพื่อหายบาจะเบื่อมือมากรอมนี่บาตาใส่บานได้หรือตีบาหยดบาหยดจ่อสวีล้อนะบามากรอมนี่บาเลยเตะหายหยดบาจ่อตรองหน้าใช่ตาผมอ่อนเสียมแน่มึงบ้างไหมอะไรหยุดกบฏสำลังมือว่าจ่อทางหน้าเตะปอมวยโจถนอมได้สระสระดินมีบ่อยเดลามาไว้ได้ลดบาลใจง่ายบ่าอะไรใจจำแนบานตะคางสมัดเพะหยุดนังสัตบ่าได้ประตูดอกปรำดอกมวยออกมาออกคนของบอลได้กบฏแต่ตามดานรอการไลฟ์ตัวจะมีไฟฟอลบอลซีนังจะในยูทูบบ่าออกคนของบอลจุกนี่น้องการกระไรรอการไลฟ์กูลำดับสรุปใหม่บ่าออกคนจุกนี่เลยการไลฟ์ตอบออกคนจะได้